الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء، والصلاة والسلام على أشرف الأنبياء والمرسلين. أوصيكم ونفسي بتقوى الله عز وجل. أما بعد، قال الله تعالى: وإذا كنت فيهم فأقمت لهم الصلاة فلتقم طائفة منهم معك. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި އަންގަވަނީ، އާދެ، ކަލޭގެފާނު އެބައިމީހުންގެ ތެރޭގަ ހުންނަވާ އެބައިމީހުންނާ އެކު ނަމާދު ޤާއިމް ކުރައްވާނަމަ، އެބައިމީހުންގެ ތެރެއިން ބަޔަކު ކަލޭގެފާނާ އެކު ނަމާދަށް ތިބޭ ހުށިކަމެއް. މި އާޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ވަނީ މި ހަނގުރާމައިގެ މައިދާނާ ގުޅޭގޮތުން. ހަނގުރާމައިގެ މައިދާނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ބަދުރު ހަނގުރާމަ، އުޙުދު ހަނގުރާމަ، އެފަދަ ހަނގުރާމަތައް ކުރެއްވިއިރު އެކަލޭގެފާނު ނަމާދު ޤާއިމް ކުރުމާ ބެހޭގޮތުން. މި އާޔަތަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ވަރަށް މުހިއްމު ޢިބުރަތެއް އެބައޮތް. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އަސްލު ހަގީގަތު އެކަމަކާ ދޭތެރޭ އެހާ ބޮޑަށް ވިސްނާ ނުލެވޭ މުހިއްމު ވާހަކައެއް އަސްލު ހަގީގަތުގަ އެބައޮތް. އެ ވާހަކަޔަކީ އެއީ، ހަނގުރާމައިގެ މައިދާނަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ބިރުވެރި، ނުރައްކާތެރި ހާލަތެއް. ޢަދުއްވުންނާ ހަނގުރާމަ ކުރަމުން މިދަނީ. އެކަމަކު އެ ހާލަތުގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި އަމުރު ކުރެއްވީ، ކަލޭގެފާނު އެބައިމީހުންނާއެއްކޮށް ހުރެއްޖެ ކަމުގަ ވަނީނަމަ ނަމާދު ޤާއިމް ކުރުން. އެހެންވީމަ، ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ކޮންމެ ހާލަތެއްގަވެސް، ކިތަންމެ ބިރުވެރި ހާލަތެއްގަވެސް ނަމާދު ޤާއިމް ކުރަން ޖެހޭކަން. ދެން ހަމަ އެއާއެކީގަ މި އާޔަތުގަ އެބަ އާދެ، فلتقم طائفة منهم معك. އަދި އެބައިމީހުންގެ ތެރެއިން އެއްބަޔަކު ކަލޭގެފާނާ އެކީގަ ތެދުވާ ހުށިކަމެއް. ކީއްކުރަން؟ ނަމާދުގަ ޖަމާޢަތު ގޮތުގަ ބައިވެރިވާން. އެހެންވީމަ މި އާޔަތަށް ބަލާލީމަ ލިބޭ ވަރަށް މުހިއްމު ދެ ޢިބްރަތެއް އެބައޮތް. ފުރަތަމަ ޢިބްރަތަކީ އެއީ، ކިތަންމެ ބިރުވެރި ހާލަތެއް އޮތްކަމުގަ ވީނަމަވެސް، ކިތަންމެ ނުރައްކާތެރި ހާލަތެއް އޮތްކަމުގަ ވީނަމަވެސް، ނަމާދު ވަގުތު ޖެހިއްޖެ ކަމުގަ ވަނީނަމަ، ނަމާދު އެބަ ޖެހޭކަން ޤާއިމް ކުރަން. ނަމާދު ކުރަން އެބަ ޖެހޭކަން. ހަމަ އެއާއެކީގަ އެ ބިރުވެރި ހާލަތުގަވެސް މިއޮތީ އަމުރު ކުރެވިފަ ކީއްކުރަން؟ ޖަމާޢަތުގެ ނަމާދު ކުރުމަށް. ޖަމާޢަތެއް ގޮތުގަ ނަމާދު ކުރުމަށް މިއޮތީ އަމުރު ކުރެވިފަ. އެހެންވެ އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މި އާޔަތަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ޖަމާޢަތުގެ ނަމާދަކީ ކިހާ މުހިއްމު އަޅުކަމެއްކަން، ކިހާ މުހިއްމު ކަމެއްކަން. ޖަމާޢަތުގެ ނަމާދަށްޓަކާ މި ބޮޑު ބިނާ ބިނާކުރެވިފަ މިވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދިރިއުޅުއްވި ގެކޮޅު ދޫކޮށްލާ، އެކަލޭގެފާނުގެ ހުރިހާ، އެކަލޭގެފާނުގެ މުދަލާ، އެކަލޭގެފާނު ދިރިއުޅުއްވި ގެކޮޅު ދޫކޮށްލައްވާ، އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވެވީ މަދީނާއަށް. މަދީނާއަށް ހިޖުރަ ކުރުމަށް ފަހުގަ އޭރުގަ ނެތް އެކަލޭގެފާނު ދިރިއުޅޭނެ ގެޔެއް. ޤުބާ މިސްކިތުގެ ފުރަތަމަ ހުރި ސަރަހައްދު، ޤުބާ ހުރި ސަރަހައްދުގަ މަޑުކުރެއްވި. އެ ސަރަހައްދުގަ މަޑުކުރެއްވިއިރުވެސް އެކަލޭގެފާނުގެ ނެތް ދިރިއުޅޭނެ ގެޔެއް. އެކަމަކު އެކަލޭގެފާނު އެންމެ އިސްކަމެއް ގޮތުގަ ދެއްވީ ކޮންކަމެއް؟ މިސްކިތް ގާއިމް ކުރުން. މިސްކިތް ގާއިމް ކުރުމުގެ ބޭނުމަކީ ކޮބާ؟ މިސްކިތުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ކޮބާ؟ މިސްކިތުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ޖަމާޢަތުގެ ނަމާދު މިސްކިތްތަކުގަ ޤާއިމް ކުރެވުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ނިކަން ވިސްނާބަލަ، މުޖުތަމަޢެއް އަލަށް މި ބިނާކުރަނީ. އިސްލާމީ މުޖުތަމަޢެއް އެންމެ ފުރަތަމަ އަލަށް އެކަލޭގެފާނު ބިނާކުރެއްވުމަށްޓަކާ ބިންގާ އެޅުއްވީ މިސްކިތު. އެހެންވީމަ، އަޅުގަނޑުމެން ރަށްތައް އިސްލާހުވާން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ރަށްރަށަކީ ރަނގަޅު ރަށްތައް ކަމުގަ ވާން، ހެޔޮ ރަނގަޅު ރަށްތައް ކަމުގަ ވާން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އެބަ ދަލީލު ކުރެއެއްނު. ރަށްރަށުގެ އިސްލާހުވުމާ ރަނގަޅު މުޖުތަމަޢެއް ބިނާކުރުން މިސްކިތާ ގުޅިފަވާކަން. އެހެންވީމަ އަޅުގަނޑުމެން މިސްކިތަށް އަންނަން ޖެހޭ، ޖަމާޢަތުގެ ނަމާދަށް އަންނަން ޖެހޭ، ޚާއްޞަކޮށް ފަތިސް ނަމާދަށް އަންނަން ޖެހޭ، އިޝާ ނަމާދަށް، އަސުރު ނަމާދަށް. މި ޚާއްޞަކޮށް ޛިކުރު ކުރެވިފަވާ ބައެއް ނަމާދުތައް. އެ ނަމާދުތަކަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޖެހޭ އިތުރު ސަމާލުކަމެއް ދޭން. އަދި ދެން ހުރި ނަމާދުތަކަށް ވެސް. އެހެންވީމަ، އެއްކަލަ ޖަމާޢަތުގެ ނަމާދަށް އަޅުގަނޑުމެން އެބަ އަންނަން ޖެހޭ އަޅުގަނޑުމެން ވެސް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ޅަދަރިން ވެސް ގެނެވޭތޯ ބެލެން. އެހެންވެ އަޅުގަނޑު ވަރަށް ގިނަ ބުނާ ވާހަކައެއް އޮންނާނެ. މިސްކިތުން ހާއްސަކޮށް ފަތިސް ނަމާދުގެ ޖަމާޢަތުން ކުޑަކުދިން ނުފެންނަ ކަމުގަ ވަނީނަމަ، ނުވަތަ ފަތިސް ނަމާދުގެ ޖަމާޢަތުން ކުޑަކުދިންގެ އަސަރު އަޑު ނީވޭ ކަމުގަ ވަނީނަމަ، ނުވަތަ ކުޑަކުދިން ނުފެންނަ ކަމުގަ ވަނީނަމަ، އެ ރަށެއްގެ އަހުލުވެރިން ބިރުވެތިވާށޭ ކަމަކަށް، ރަށް އެވަނީ ނުރައްކާތެރި ހާލަތަކާ ދިމާޔަށޭ ރަށް އެދަނީ. ފަތިސް ނަމާދުގެ ޖަމާޢަތުން ކުޑަކުދިން ނުފެންނަ ކަމުގަ ވަނީނަމަ. ﷲ އިރާދަކުރެއްވި ފަތިސް ނަމާދުގެ ޖަމާޢަތުން ކުޑަކުދިން ގިނައިން ފެންނަ ރަށެއް ކަމުގަ ވަނީނަމަ، ﷲ އިރާދަކުރެއްވި އެ ރަށެއް މަޑުމަޑުން ރަނގަޅުވެގެން ދާނެ. އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އިސްކަމެއް ދޭންޖެހޭ ކަމެއް މީ މިސްކިތްތަކުގަ ނަމާދު ޤާއިމްކުރުމަށް، ޖަމާޢަތުގެ ނަމާދަށް މީ ވަރަށް މުހިއްމު އިސްކަމެއް ދޭންޖެހޭ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅެއް ގަންނަނީ، އިމާމު އަޙްމަދު ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް، އަދި އެނޫންވެސް މި ސުނަނުގެ އަބޫ ދާވޫދު މިނޫންވެސް އިތުރު ބޭކަލުން ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް، ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް. އެ ޙަދީޘް ބަސްފުޅުގަ އަންނަނީ، من سمع النداء فلم يأت إليه فلا صلاة له إلا من عذر. މީ ޖަމާޢަތުގެ ނަމާދާ ބެހޭގޮތުން ޢިލްމުވެރިން ގެންނަވާ ވަރަށް ވަރުގަދަ ޙަދީޘެއް. މާނައަކީ، މީހަކަށް ބަންގީގެ އަޑު އިވުނީ. އަޑު އިވުމަށްފަހުގަ އޭނަ ޖަމާޢަތުގެ ނަމާދަށް އެ ބަންގިއަށް އިޖާބަ ނުދީ، فلم يأت إليه، އަންނަ ވާހަކަ ބުނަނީ. އެ ޖަމާޢަތުގެ ނަމާދަށް އެ ބަންގީގެ އަޑަށް ނާސި ކަމުގަ ވަނީނަމަ އޭނައަކަށް ނަމާދެއް ނުވޭ. މާނައަކީ، މި ޙަދީޘުން ބުނާ ކަހަލަ، އޭނަ ނަމާދު ކުރިކަމުގަ ވީނަމަވެސް އޭނަ ނަމާދުގެ ޘަވާބެއް ނުލިބޭނެ. އެ ލިބެންޖެހޭ ޘަވާބު ފުރިހަމަ ގޮތުގަ ނުލިބޭނެ. އެކަމަކު އޭނަ ނަމާދު އެޅުމުގެ ފާފަ އޭނަ ބޮލުގަ ނޯންނާނެ. އެކަމަކު އެއްކަލަ ޘަވާބު އޭނަޔަށް އުނިވެގެން އެބަދޭ. އޭނައަކަށް ނަމާދެއް ނުވޭ. ކީއްވެގެން؟ ބަންގީގެ އަޑު އިވި، އެ ބަންގީގެ އަޑަށް އިޖާބަ ނުދިނީތީ. فلم يأت إليه فلا صلاة له إلا من عذر. ޢުޛުރެއް އޮވެގެން މެނުވީ. ޖަމާޢަތުގެ ނަމާދަށް ނާދެވޭ ފަދަ ޢުޛުރެއް ދިމާވި. މިސާލަކަށް، ނަމާދު ގަޑިއަށް ބޮޑުކަމު ދާން ޖެހުނީ، ފާޚާނާއަކަށް ދާން ޖެހުނީ، ނުވަތަ މި އެނޫންވެސް މި ހިރުވާނުލެވޭ ވަރުގެ ބަލިމަޑުކަމެއް ކުރިމަތިވި، އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އެފަދަ ޙާލަތްތަކުގަ. ނުވަތަ މިސާލަކަށް ވިއްސާރަ ބޯކަމުން މީހާ މިސްކިތަށް ނާދެވޭ ވަރުވި. އެ ކަހަލަ ޙާލަތެއް ކުރިމަތިވެއްޖެ ކަމުގަ ވަނީނަމަ އެފަދަ ޙާލަތްތަކުގަ ޖަމާޢަތަށް، އެ ޖަމާޢަތުގެ ޢުޛުރު ގޮތުގަ ގުނޭ ކަންތައްތައް. ނޫންނަ މިސާލަކަށް ވަރަށް ބަނޑުހައިވެފަ ހުއްޓަ ކާތަކެތި ޙާޟިރު ކުރެވުނު. އެފަދަ ޙާލަތްތައް އެބައާދޭ ޖަމާޢަތުގެ ނަމާދަށް ހުރި ބައެއް ޢުޛުރުތައް. އެނޫން ޙާލަތެއްގަ ޖަމާޢަތުގެ ނަމާދަށް އަންނަން ޖެހޭ. އެއީ އަދިވެސް މީގެ އިތުރު މި އަޅުގަނޑުމެންނަށް އެކަން އެނގިގެންދާ އެހެން ޙަދީޘް ބަސްފުޅެއް އެބައާދޭ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لقد هممت أن آمر بالصلاة فتقام. ތިމަން ކަލޭގެފާނު މި ގަސްތު ކުރައްވަމޭ ނަމާދަށް މީސްތަކުންނަށް ގޮވާލަމުން އަދި ނަމާދު ޤާއިމު ކުރުމަށް. ثم أخالف إلى رجال لا يشهدون الصلاة. ދެން އެ ނަމާދުގެ ޖަމާޢަތަށް، އެއާ ޚިލާފުވެ ޖަމާޢަތަށް ނާންނަ މީހުން ގާތަށް ތިމަން ކަލޭގެފާނު ގަސްތު ކުރައްވަމޭ، فأحرق عليهم بيوتهم. އެބައިމީހުންގެ ގެތައް އަންދާލުމަށްޓަކާ މީސްތަކުންނަށް ގޮވާލުމަށް. މާނަ ތިމަން ކަލޭގެފާނު އެހާ ބޮޑަށް އެކަމަށް އަމުރު ކުރައްވާ. މާނައަކީ ޖަމާޢަތުގެ ނަމާދަށް ނާންނަ ގެއެއްނަމަ އެއީ އަންދާލަން ޖެހޭ ލެވެލްގަ ހުރި ގެއެކޭ. އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ނުރައްކާތެރިކަމެއް ނޫން އަސްލު ހަގީގަތުގަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު، މި ޙަދީޘް ބަސްފުޅަކީ މީ ބުޚާރީ މުސްލިމް ދެބޭކަލުން ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅު މި ހަމަކަށަވަރުން ނަމާދު ޤާއިމު ކުރުމަށް އަމުރު ކުރުމަށްފަހު ނަމާދުގެ ޖަމާޢަތަށް ނާންނަ މީހުން ގާތަށް ގޮސް އެމީހުންގެ ގެތައް އަންދާލުމަށް ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރޭ. މާނައަކީ، އެކަމަކު ތިމަން ކަލޭގެފާނު އެފަދައިން ޢަމަލު ނުކުރައްވަނީ އެތަނުގަ ވޭ ޢުޛުރުވެރިން. ޢުޛުރުވެރިން ގޮތުގަ މި ބަލަނީ އަންހެން ކަނބަލުން، ޖަމާޢަތުގެ ނަމާދު ވާޖިބު ނުވާ މީހުން. އެމީހުން އެބަވޭ، އެހެންވެގެންނޭ ތިމަން ކަލޭގެފާނު އެފަދައިން ޢަމަލު ނުކުރައްވަނީ. އެހެން ވިސްނާ ވައްލާ، މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ މުނާފިޤުން މި ޖަމާޢަތުގެ ނަމާދަށް ނާސް އެގޮތަށް ރޭގަނޑުގެ ވަގުތުތަކުގަ އެމީހުން ނަމާދަށް ނާސް އެގޮތަށް ތިބޭތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅު. ދެން އަޅުގަނޑުމެންނަށް ﷲގެ ރަޙްމަތުން ވަރަށް ފަސޭހަކަމާއެކު ޖަމާޢަތުގެ ނަމާދަށް އަންނަ އޮންނަ ޙާލަތުގަވެސް އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީސްމީހުން ހަމަ ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާ ކުޑަކޮށްލެވޭތަން އާދޭ. ޖަމާޢަތުގެ ނަމާދު ދޫކޮށްލެވޭތަން އާދޭ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ބެލިކަމުގަ ވީނަމަވެސް ވަރަށް ބޮޑު ހެވެއް ޖަމާޢަތުގެ ނަމާދަށް އައުމަކީ. އަދި އަޅުގަނޑުމެން ދަރިން ގޮވާގެން ޖަމާޢަތުގެ ނަމާދަށް އަންނަ ކަމުގަ ވަނީނަމަ އެއީ ބައްޕަޔަކަށް ދަރިޔަކަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ހެޔޮކަމަކީ އެއީ. އެޔަށްވުރެން ބޮޑު ހެޔޮކަމެއް ނުކޮށްދޭނެ. އެހެންވެގެން މި އިބްރާހީމްގެފާނުވެސް، އިސްމާޢީލްގެފާނުވެސް އަދި އެގޮތަށް ވަޑައިގެންނެވި ހުރިހާ ނަބީ ބޭކަލުން ވެސް ދުޢާ ކުރައްވާފަ ހުންނާނެ އެ ބޭކަލުންގެ ދަރިންނަކީ އެއީ ނަމާދު ޤާއިމު ކުރާ ބައެއް ކަމުގަ ވޭތޯ. ހުރިހާ ނަބީ ބޭކަލުން ވެސް ފަރުޟު ނަމާދު ޤާއިމު ކުރާ ކަމަށް. އެހެންވެ، ދަރިޔަކު ނަމާދަށް ފަރިތަވާ ކުއްޖަކަށް ހެދުން އެ މައިންބަފައިންނަށް ކޮށްދެވޭނެ، ދަރިޔަކަށްޓަކާ ކޮށްދެވޭނެ އެންމެ ބޮޑު ހެޔޮކަމަކީ. އެ ދަރިޔަކީ އެއީ ނަމާދަށް ފަރުވާތެރިވާ ކުއްޖެއްކަމުގަ ހެދުން. ހަމަ އެގޮތުން ބަފަޔަކަށް ކޮށްދެވޭނެ އެންމެ ހެޔޮކަމަކީ ފިރިހެން ދަރިޔަކަށްޓަކާ އެ ދަރިފުޅު ގޮވާގެން ޖަމާޢަތުގެ ނަމާދަށް އައުން. އަގުބޮޑު ކާރެއް ގަނެދިނުމެއް ނޫން، ނުވަތަ އަގުބޮޑެތި ހަދިޔާތަކެއް ދިނުމެއް ނޫން، އައިފޯނެއް ނުވަތަ ފޯނެއް ގަނެދީފަ ދަރިފުޅަށް ދިނުމެއް ނޫން. އެއަށްވުރެ މާ، މާ، މާ އެތައް ގުނައެއް ބައްޕައަށް ކޮށްދެވޭނެ ބޮޑު ހެޔޮކަމެއް އެ ދަރިފުޅު ގޮވާގެން ޖަމާޢަތުގެ ނަމާދަށް އައުން. އެހެންވީމަ އެގޮތުން ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާން. ދެން ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރި ނުވުމުގެ ސަބަބުން ހުރި ނުރައްކާތެރި ކަންކަން މި ބަޔާން ކުރީ. ފުރަތަމަ ކަމެއް ގޮތުގަ ނަމާދުގެ ސަވާބު އެބަ އުނިވެގެންދޭ. ދެން އަނެއް ކަމެއް ގޮތުގަ އެމީހުންގެ ގެތައް އަންދާލުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފާނެ. އަދި އޭގެތުން ލޯފަން ޞަޙާބީއެއްގެ ވާހަކަ އަންނާނެ. އެ ލޯފަން ޞަޙާބީ އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ހުއްދަ ހޯއްދުއްވުމަށް. އެކަލޭގެފާނު އައިސް ދަންނަވާނީ، "ليس لي قائد يقودني إلى المسجد." ތިމަން ކަލޭގެފާނަކަށް ނުވެޔޭ މީހަކު އަތުގަ ހިފާގެން ނުވަތަ ތިމަންނަ ގޮވާގެން އައިސް މިސްކިތަށް ގެނެސްދޭނެ މީހަކު ނުވޭ. ލޮލަކަށް ނުފެނޭ. އޭނަ މިސްކިތަށް ގެނެސްދޭން އެހީތެރިވާނެ މީހަކު ވެސް ނެތް. ޞަޙާބީ މަޑަ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނައަށް ލުއިކަން ދެއްވީނުންހޭ. ތިމަން ކަލޭގެފާނު އެންމެ ރަނގަޅުހޭ ގޭގަ ނަމާދު ކުރިޔަސް. އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ އެކަލޭގެފާނު އަބަދުވެސް އިޚްތިޔާރު ކުރައްވާނީ ލުއި ގޮތް އުއްމަތުގެ މީހުން. އޭރު އެކަލޭގެފާނަށް ނެތް ވަކި ގޮތެއް އެނގޭފަ. އެކަލޭގެފާނަށް އެންމެ ލުއިކޮށް އޮތް ގޮތް އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ އެންމެ ރަނގަޅޭ. އެކަމަކު، ފަސް އެނބުރި ވަޑައިގަންނަވަން ފެއްޓެވީމަ އަނެއްކާ ގޮވާލައްވާނެ. ގޮވާލައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނެ، "هل تسمع النداء؟" ބަންގީގެ އަޑު އިވޭ ހެއްޔޭ؟ ދެން އެއަށްފަހުގެ ޞަޙާބީ ބޭކަލަކު ދަންނަވާނެ އާދޭހޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ، "فأجب." އެހެންވީއިރު އެ އަޑު އިވޭ ދިމާލަށް އަންނާށޭ. ދެން އެ ބޭކަލަކު، އެ ބޭކަލެއްގެ މިސްކިތާ ގެޔާ ދިމާލުގެ ދެމެދުގަ އެ ބޭކަލަކު މި ބަރަނިފަށު ފާޑުގެ އެއްޗެއް ދަންމަވާލެއްވި ކަމުގަ ބައެއް ރިވާޔަތްތަކުގަ އައިސްވަނީ. ދެން އޭގެ ހިފަހައްޓަން އެ ބޭކަލަކު ވަޑައިގަންނަވާކަން. މި ލޯފަން ޞަޙާބީއެއް އަދި ގެނެސްދޭނެ އެހީތެރިޔަކު ވެސް ނެތް ޞަޙާބީއަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވި. ޖަމާޢަތުގެ ނަމާދުގެ ވާޖިބުކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅު އެކަނި ބަލާލި ކަމުގަ ވެސް އެނގެންދޭ. ދެން އަދި ޖަމާޢަތުގެ ނަމާދަށް އައިމަ ކުރަން އޮތް ފައިދާ މާބޮޑު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އިމާމް ބުޚާރީ މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ، "صلاة الجماعة تفضل صلاة الفذ ب27 درجة." ޖަމާޢަތުގެ ނަމާދުގެ ސަވާބާ ދަރުމަ ބޮޑުވެގެން ވެޔޭ 27 ގުނަ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ. މި ވަރަށް މުހިއްމު، ވަރަށް މި އުއްމަތުގެ މީހުންނަށް ދެއްވާފަ ޚާއްޞަ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެން ކުރިމަތީގަ ހެރި ގެ. މިސާލަކަށް މިތަނުގަ އަޅުގަނޑުމެން ތިބިއިރު ކުރިމަތީ ހެރި ގެ. އެގޭގެ ދޮރު ހުޅުވާލާފަ، އެގޭގަ ހުރެގެން ނަމާދު ކުރީމަ މިލިބެނީ އެންމެ ނަމާދެއްގެ ސަވާބު. އެކަމަކު އެގޭ ނުކުމެގެން އައިސް ހަމަ މަދު ފިޔަވަޅުކޮޅެއް، ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް ފިޔަވަޅު އަޅާފަ އައިސް މިސްކިތަށް އައިސް އިމާމް މީހާ ފަހަތުގަ އެއްކަލަ ނަމާދު ކޮށްލީމަ މިލިބެނީ ގޭގަ ކުރި ނަމާދަށްވުރެ 27 ގުނަ އިތުރަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟުލުވަންތަކަން. އެހެންވެގެން މޫސާގެފާނު ވެސް ދުޢާ ކުރެއްވެވި މި އުއްމަތުގެ މީހުންގެ ތެރެއިން ވޭތޯ، މި އުއްމަތަށް އެކަހަލަ ހެޔޮކަންތައްތައް ގިނަވީމަ. އެ ކުޑަކުޑަ ފިޔަވަޅުކޮޅެއް، ކުޑަ ކަމެއް ބަދަލުކޮށްލީ. ބަދަލުކޮށްލީމަ އެކަމަކު ލިބުނު ސަވާބު އޭނަ 27 ދުވަހުން ކުރާނެހާ ނަމާދު އެއްދުވަހުން މި ކުރީ. އެހެންނު؟ 27 ދުވަހުން ކުރާނެހާ ނަމާދު. މީހަކު ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް ނާސް ގޭގަ އޭނަ ނަމާދު ކުރީ. ކޮށްފި ކަމުގަ ވަނީނަމަ އޭނަ އެކުރި ނަމާދު އެގޮތަށް އޭނަ 27 ދުވަސް ވަންދެން ނަމާދު ކުރީމަ ލިބޭހާ ސަވާބު އެބަ ލިބޭ. ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް އައިސް އޭނަ ފަތިސް ނަމާދު ކޮށްލީ. މާނައަކީ ގާތްގަނޑަކަށް އެއްމަސް ދުވަހުގެ ނަމާދު. އަދިވެސް މީގެ އިތުރު އަޅުގަނޑުމެން އަހަރަކަށް ބަލާފި ކަމުގަ ވަނީ، މުޅި އަހަރު ދުވަހު އެއްކޮށް މީހަކު ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވެ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަ މީހަކު 27 އަހަރުން ކުރާހާ ނަމާދު އެ ކުރަނީ. ދެން ޤިޔާމަތްދުވަހުން ހިސާބު ބެއްލެވޭއިރުގަ ކިހިނެއްވާނެ؟ ޖަމާޢަތުގެ ނަމާދަށް އައި މީހާޔާ، ޖަމާޢަތުގެ ނަމާދަށް ނާސް ފަރުވާކުޑަކޮށްލާ ހުރެފަ ނަމާދު ކުރި މީހާ ޤިޔާމަތްދުވަހު ހިސާބު ބެއްލެވޭއިރުގަ އެތައް ގުނައެއް ތަފާތުވާނެ. ކޮންމެ އަހަރެއް، އެއް އަހަރު، ދެ އަހަރު، ތިން އަހަރު، ހަތަރު އަހަރު، ހަތަރު އަހަރަށް ބަލާފި ކަމުގަ ވަނީނަމަ، 27 ގުނަ ހަތަރެއްވީމަ އަޅުގަނޑު ހަނދާންވަނީ 108 ވާނެ. މާނައަކީ، މި މީހަކު ގޭގަ ހަތަރު އަހަރު ދުވަސް ވަންދެން މިސާލަކަށް އޭނަ ޖަމާޢަތަށް ފަރުވާކުޑަކޮށްފަ، ހަތަރު އަހަރު ދުވަސް ވަންދެން އޭނަ ނަމާދު ކުރި. އަނެއް މީހާ ޖަމާޢަތަށް ފަރުވާތެރިވެ ހުރިހާ ނަމާދެއް ޖަމާޢަތަށް ކުރި. ކޮށްފި ކަމުގަ ވަނީނަމަ އޭނަ އެ ކުރަނީ 108 އަހަރުގެ ނަމާދު. 108 އަހަރު. އަޅުގަނޑުމެން ތެރެއިން މަދު މީހަކު އެ މިންވަރަށް ދުނިޔޭގަ ދިރިހުންނަނީވެސް. 100 އަހަރަށް މި ފޯރަނީވެސް މަދު މީހަކު. އެކަމަކު، އަޅުގަނޑުމެން 4 އަހަރުން އެބަ ކޮށްލެވޭ 100 އަހަރުގެ ނަމާދު. 8 އަހަރުން 216 ވަރަކަށް އަހަރުގެ ނަމާދު. އެހެންވެ އެތަން ބައިވަރު ފަޟުލެއް މި ގެއްލިގެން ދަނީ އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްލާތީ މިކަހަލަ މުހިއްމު ކަންކަމަށް. މުހިއްމު ކަންކަމަށް ފަރުވާ ކުޑަކޮށްލަވާތީ، މާބޮޑު ކަމެއް އޮވެގެންނެއް ނޫން ގިނަ ފަހަރު އަސްލު ހަގީގަތުގަ. އެ ހަމަ އިމާމް މީހާ ބަންގި ގޮވާ ޖަމާޢަތް ފަށަންވާއިރަށް އައިސް ވުޟޫކޮށްލާ ނަމާދުކޮށްލަން ދާ ވަގުތު ގިނަ ފަހަރު ދަނީ ގޭގަ ކޮށްލަން ވެސް. އެ އަޅުގަނޑު ހަމަ އެއްފަހަރަކު މީހަކު ދިމާވި ވާހަކަ. އޭނަ ބުނީ ތިމަންނަ ދަރިފުޅު ސްކޫލަށް ގެންދަން ވެގެން ތިމަންނަ މި އަމަލު ކުރާ ގޮތަކީ ގޭގަ ނަމާދު ކޮށްލާން ދަނީ. ފަހުން ރަނގަޅަށް ބަލާލިއިރު ދަރިފުޅު ގޮވާން ސްކޫލަށް ދާން މި ޖެހެނީ 12 ގަޑި 50. ގޭގަ ނަމާދު ކުރިޔަސް މީނަޔަށް މިއަދު މި ހަމަ މިދުވަސްކޮޅު ވާގޮތުން މާލޭގެ މިދުވަސްކޮޅު ނަމާދު ކުރީމަ، ނަމާދު ކޮށް ނިމެނީ މީނަޔަށް ނިމޭއިރުގަ މި އިންނަނީ 12 ގަޑި 45 ވެފަ. މިސްކިތުގަ ނަމާދު ކޮށްގެން އައިސް ވެސް 12 ގަޑި 45 ވެފަ އިންނަނީ. މާނައަކީ ގޭގަ ނަމާދު ކުރަން އުޅުނަސް ކުދި ކުދި ކަންތައްތައް، ދަރިންގެ ވާހަކަ އަޑުއަހާ، އަންހެނުންގެ ވާހަކަ އަޑުއަހާ، އެހެން ގޮސް މި އެރޭއިރުގަ މި އިންނަނީ ހަމަ ވަގުތު އެއްވަރަކަށް މިދަނީ. އޭނަ ގެޔަށް މި މިސްކިތަށް ގޮސް ނަމާދު ކޮށްލަން އައިސް އެހެންވީމަ ތިމަންނަ އަސްލު ހަގީގަތުގަ ހިސާބުން ވިސްނިއްޖެ އަސްލު މީ ޝައިޠާނީ ކަމެއް. ޖަމާޢަތުގެ ނަމާދާ އެކަހެރި ކުރަން ވެގެން ތިމަންނަ ދަރިފުޅު ސްކޫލަށް ގެންދަން ޖެހޭ މީ އުޒުރެކޭ ކިޔާފަ، ތިމަންނަޔަށް މި އުޒުރު ދައްކާފަ ތިމަންނަ ޖަމާޢަތުގެ ނަމާދާ އެކަހެރި ކުރަނީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ޖަމާޢަތުގެ ނަމާދު އެއަށްވުރެން ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވީމަ ހުރިހާ ފަޟުލެއް ހުރިހާ ހެޔޮކަމެއް އޮތީ އަހަރުމެންނަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މައްޗަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ހަނގުރާމާގެ މައިދާނުގަ ވެސް ޖަމާޢަތުގެ ނަމާދު ކުރުމަށް. އަދި އެކަލޭގެފާނުގެ އަމުރުފުޅު މިވަނީ އެހާ ވަރުގަދައިން އައިސް ކުރިން މި ބަޔާންކުރި ކަންތައްތަކުގަ އެފަދަ ގެތައް އަންދާލާ ހާލަތަށް އެކަލޭގެފާނު ވިސްނުންފުޅު ގޮއްސަ ވާކަމަށް. އެމީހުން ޖަމާޢަތުގެ ނަމާދު އަޅާތީ އެ މިންވަރަށް މާނައަކީ ގޯސް އަމަލެކޭ ކުރަނީ. އެހާ ބޮޑު ގޯސް ކަމެކޭ ކުރަނީ. އަދި އޭގެ އިތުރުން އެ ޖަމާޢަތުގެ ނަމާދަށް ނާންނަ ކަމަށް ވަނީ ނަމަ، ނަމާދު ކުރި ކަމުގައި އޭގެ ޘަވާބު ވެސް ނުލިބި މިދަނީ. އައިސްފި ކަމުގަ ވަނީ ނަމަ، 27 ގުނަ ޘަވާބު ލިބިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ދުނިޔަވީ ގޮތުން ވިސްނާފި ކަމުގަ ވަނީ ނަމަ، 27,000 ރުފިޔާގެ ލިބޭ ވަޒީފާޔަކާ، 1000 ރުފިޔާ ލިބޭ ވަޒީފާޔަކަށް އޮވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ތެރެއިން ގެރެންޓީ ކޮންމެ މީހަކުވެސް ދުވެފަ ދާނެ 27,000 ރުފިޔާ ލިބޭ ވަޒީފާ. ކުރަންޖެހޭނީ އެއްކަމެއް، ކުރަންޖެހޭ މަސައްކަތް، ހޭދަކުރަންޖެހޭ ވަގުތު އެއްކަމެއް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، 1 ރުފިޔާ ލިބޭ ތަނަކަށް ނުދާނެ، 27 ރުފިޔާ ލިބޭ ތަނަށް ދާންޖެހޭ. ޤިޔާމަތް ދުވަހުން އަގެއް ހުންނާނެ ކޯންޗެއްގަ؟ ޤިޔާމަތް ދުވަހުން އަގެއް ހުންނާނެ ހެޔޮ ޢަމަލުގަ. ސަވާބާ ދަރުމާގެ ހެޔޮ ޢަމަލުގަ އަގެއް ހުންނާނެ. ރުފިޔާ ފައިސާއަކުން އެއްވެސް މަންފާއެއް ނުކުރާނެ. މީސްތަކުންގެ މެދުގަ އެއްބަޔަކު އަނެއްބައެއްގެ ހައްގުތައް އަދާކުރާއިރު ވެސް ހައްގުތައް އަދާކުރެވެނީ ވެސް ކިހިނެއް؟ ހައްގުތައް އަދާކުރެވޭނީ ވެސް އަނެކަކު ކޮށްފަ ހުންނަ ހެޔޮ ޢަމަލު އޭނަ ދޭންޖެހޭނެ ހައްގުތައް އަދާކުރުމަށްޓަކާ. މާނައަކީ އެދުވަހު އަގެއް ހުންނަ އެއްޗެއް ކަމުގަ ވަނީ ސަވާބެއް، ހެޔޮ ޢަމަލެއް، ކޮށްފަ ހުރި ހެޔޮ ޢަމަލެއް، ލިބިފަ ހުރި ސަވާބާ ދަރުމަ، އެ އެއްޗެހި އަގެއް ހުރެގެން މި ހައްގުތައް އަދާކުރުން އަދާކުރަން ބޭނުންކުރާ އެއްޗެއް ކަމަށް. އެހެންވީމަ، އަގުހުރި އެއްޗެއް ކަމުގަ އަސްލު ހަގީގީ އާޚިރަތުގަ އަގުހުރި އެއްޗެއް ކަމުގަ މިވަނީ ހެޔޮ ޢަމަލު. އެހެންވީމަ، ދުނިޔަވީ ގޮތުން އެއްކަލަ އަޅުގަނޑުމެން 1 ރުފިޔާ ލިބޭތަން ދޫކޮށްލާފަ، 27 ރުފިޔާ ލިބޭތަނަށް ދާހެން، 1000 ރުފިޔާ ލިބޭތަން ދޫކޮށްލާފަ، 27,000 ރުފިޔާ ލިބޭތަނަށް ދާހެން، އުޚުރަވީ ގޮތުން ވެސް އަޅުގަނޑުމެން އެގޮތަށް ވިސްނާ ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާން ޖެހޭ. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ތިޔަ ލޮބުވެތި އަޚުންނަށް މިކަމަށް ހަނދުމަކޮށްލާ ދޭނީ. މި ވަރަށް ރަނުގެ ފުރުޞަތެކޭ. ޖަމާޢަތުގެ ނަމާދަކީ އަޅުގަނޑުމެން ދޫކޮށްލާވަރު ކަމެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެތައް ގޮތަކުން އިޞްލާޙުވެގެން ދާނެ ޖަމާޢަތުގެ ނަމާދަށް އަންނަ ކަމުގަ ވަނީ. އެހެންވެގެން މިސްކިތްތައް ވެސް ޤާއިމު ކުރެވުނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރަށުގެ އެންމެހާ ލޮބުވެތި އަޚުންނަކީ ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި ދިވެހި ލޮބުވެތި ވަޠަންގެ އެންމެހާ ލޮބުވެތި އަޚުންނަކީ ވެސް ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި ޤައުމުގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަކީ ރައުސުލް އަމްރި އަލް އިސްލާމްގެ ގޮތުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަބަދުވެސް ހުރިހާ ކަމެއްގަ ވެސް ދީން އިސްކުރާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.